국밥집을 연달아 튕기니 배고파서 눈앞이 깜깜하다. 저장 별 수 없이 국물 색감이 좋아 아껴뒀던 국밥집으로 향한다. 이것만의 특징을 소개한 문구를 슬쩍 보고 전작불. 장작 타는 고소한 냄새를 맡으며 가게에 들어섰다. 오늘의 첫 번째 국밥. 돼지국밥 주문 후 눈치껏 1인석에 앉아 내부를 본다. 중규모의 올 입식. 장작국밥 8,000원에 돼지고기 혼합 제외 올 국내산. 장작불과 채소에 관한 스토리텔링을 흐뭇하게 바라본다. 빠르게 잠잠한 표면에 국밥이 도착했다. 첫 국물. 유니크하다. 간이 거의 안 잡힌 걸 파악 후 작게 아까워한다. 간이 거의 안 잡혔다는 문구가 있었으면 오해를 줄였을 텐데. 새우젓에 소금까지 살짝 쳐서 계속 국물을 먹는다. 간단히 요약하자면 딱 동곡 할매국밥의 전성기 시절을 먹는 느낌. 확실히 장작불 때문인지 맛의 경계층이 다르다. 대부분의 잡내가 잡혀 매끈거리며 고소하고 입술에 살짝 붙는 점도에 무게감 또한 약간 느껴지는 국물에 연신 고개를 끄덕이며 1인석은 의자가 높아 자세가 구부정하다는 걸 인식하며 나머지를 먹는다. 김치는 겉절이 느낌의 아삭하고 양파는 양념장이 너무 녹아 많이 달았고 깍두기는 시콤달달하다. 고기는 설명 글대로 살코기 위주이며 부드러움과 퍽퍽함 사이쯤의 질감에 부위는 아마도 사태살. 한 점 한 점 국물을 음미하며 결정하려는데 예상보다 빨리 식사가 끝나는 걸 보고 당혹스러워한다. 뭐지? 뚝배기 사이즈를 측정하고서야 이유를 알게 된다. 사이즈가 너무 보통이다. 가스 이외에 다른 에너지원을 쓰면 더 괜찮을 거라 생각했던 때가 있는데 장작을 이용해서 비주얼적인 면과 국물의 개성을 차별해준 점이 놀라웠고 커다란 주차장 국밥이 나오는 스피드 국물 개성 학교를 못차까지 상당히 연구해가지고 냈다는 게 느껴졌다. 단 한 가지 단점이 있다면 뚝배기 크기가 작은 편인데 그래가지고 좀 고기 양 그리고 국물 양이 상대적으로 작다. 평균이야. 그만 좀 보충하면 되는데 뭐 꽃배기 가격 1,000원이니까 꽃배기를 추가해서 먹으면 더 괜찮은 국밥이 될 것 같다. 개인적인 생각으로는 김치 깍두기 다 살릴 게 아니라 김치만 살리고 국물을 보충하는 소면을 주는 게 양적인 면에서 더 매력을 어필할 수 있을 것 같다. 그러면 3살이 1,000원 이렇게 팔아도 되니까 일단 잘 먹었고 어이끼나 양이 좀 부족한 상태라 가지고 다른 국밥집 갔다가 대구로 집으로 향한다.